จาติว่าเป๋นน้ำ ก็ลังว่าบ่หล่อนเขียมป๋า จาติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลังว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลังว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจั้งประมาทดูแควน ขอเจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ หลังจากตี้อาตมาภาพนั้นได้หยุดยั้งรายก๋านไปหลายวัน นึ่ง ก็ด้วยว่าอาตมาภาพติดหน้าตี้ปฏิบัติศาสนกิจในด้านก๋านเผยแผ่ สอง ก็ต้องมาไปมาแป๋งมาปรับมาเปลี่ยนโทรศัพท์ ศรัทธาญาติโยม ซึ่งโทรศัพท์เครื่องเดิมตี้อาตมาภาพไลฟ์สดมาตั้งแต่เมินนานตานเคินเนาะ ก็ได้ถึงแก่ก๋านพักผ่อนอย่างสงบ ถึงแก่ก๋านพักผ่อนอย่างสงบ หลังจากตี้เอาไปซ่อมหั้นแป๋งนี่เนาะ ก็ได้หื้อได้พักผ่อนไป แต่ก็บ่ละบ่ทิ้งบ่ขว้าง ก็หื้ออยู่พักผ่อนตวยกั๋นเนี่ย แล้วก็อาตมาภาพนั้นก็ได้ฮับเครื่องใหม่มา เอามาไลฟ์สดปอตี้จะประคับประคองไปได้ต๋ามอัตภาพต๋ามฐานะเนาะ ก็บ่ใจ้ว่า โอ้ ได้มาแล้วก็นักหนาปาต้าน เปิ้นมีเงินมีคำลอ เปิ้นได้เปลี่ยนโทรศัพท์ใหม่ บ่ใจ้ อาตมาภาพบ่ได้มีโทรศัพท์ถึงขนาดว่าจะดีเต้าขนาดต้านด็อกเตอร์พระมหาเอกพล มูลโลกเนาะ แต่ก็เอาไปต๋ามอัตภาพต๋ามก๋ำลัง เปื้อหยัง ก็เปื้อตี้จะได้เอารายก๋านนั้นมาอู้จ๋ากับบรรดาศรัทธาญาติโยม ต้านสาธุชนตังหลาย เอาละ วันนี้ก็นำรายก๋านมาอู้มาจ๋ากับศรัทธาญาติโยม ในค่ำคืนแห่งฟ้าฝนตี้มันตกลงมา ก็ต้องหื้อก๋ำลังใจ๋กับบรรดาศรัทธาญาติโยมทุกๆ ท่าน ตี้ประสบกับอุทกภัย หรือว่าน้ำท่วม บ่ว่าจะเป๋นเจียงใหม่ และเจียงใหม่ ละปูน แม่ฮ่องสอน อุตรดิตถ์ แล้วก็แหมหลายๆ ท้องตี้ตี้น้ำท่วมเนาะ ก็ต้องหื้อก๋ำลังใจ๋กั๋นไปเน่อ อย่างใดก็สู้ๆ กั๋นเนาะ กับเหตุก๋ารณ์ธรรมชาติตี้มันเกิดขึ้น เอาละ เฮามาทักทายกั๋นกับบรรดาศรัทธาญาติโยม ต้านสาธุชนทุกท่านในค่ำคืนนี้กั๋นเหียก่อน อนุโมทนายินดีต้อนรับทุกๆ ท่าน ทักทายกั๋นเข้ามาได้เน่อ พี่จ๋อมบอกว่าสวัสดีครับ เอลอ เจียงใหม่ฝนตกก่อพี่จ๋อม คุณครูพีระเดช ธรรมพร โอ้ ช่วงนี้ถ้าจะงานหนักเน่อ เอาใจ๋ไก๋กั๋นนะ ครูพีระเดชนี่นะ อันนี้เปิ้นอยู่ปู๊นราชประชานุเคราะห์ตี้แม่ริม ปี้อ้ายนันท์ ศพสา สาธุครับ ท่านพระครู สาธุ อนุโมทนากับบรรดาศรัทธาญาติโยม ต้านสาธุชนตังหลายตี้ได้เข้ามาแล้วเนาะ แถมหมายเฟซนึ่งเนาะ อันนี้อาตมาภาพก็พยายามตี้จะเข้าไปผ่อในเฟซตี้เปิ้นได้ทักทายมา ก็ต้องสาธุตี้ได้ทักทายกั๋นเข้ามาในรายก๋าน โยมอุ่นลุงปอยเนาะ ก่ำลังฮับชม โยมแม่ศรีธร เปรมจิต สาธุอนุโมทนา ต่อมาแลงนี้ก็ยังมี เปิ้นว่าหยังก่อ ฟ้าฮ้อง ศรัทธาญาติโยมต้านสาธุชนตังหลาย ต๋อนมะแลงนี่นะ ก็ยังมีฟ้าฮ้องอยู่ ฟ้าก็ยังครึ้มๆ อยู่ ฉะนั้นในวันนี้ก็ต้อง เปิ้นฮ้องว่าออกไปต๋ามสภาพอากาศเนาะ คุณโยมมานิต เรือนแก้ว จากแม่โจ้เนี่ย แม่โจ้ฝนตกก่อ แม่ไหวพาพินี สุกันทร ภาพมืดไปหน่อยเจ้าท่านกะ อาตมาภาพจะแก้ไขจาใดล่ะ อาตมาภาพจะแก้ไขจาใด ภาพมันมืดนี่ เดี๋ยวก่อนเน่อ เดี๋ยวแม่ไหวพาพินี เออ มันอย่างใดอะ ภาพมันมืดอะ เดี๋ยวก่อนเน่อ อาตมาภาพกับภาพมันใหม่นะ อาตมาภาพก็บ่จ้างจาใดเฮ้ย เดี๋ยวก็แก้ไขไป เดี๋ยวก็ปรับเปลี่ยนไปเนาะ มันตึงจะสว่างกั๋น ภาพมันมืด แต่แหมอันนึ่งนี้ แจ้งใสไวยะอยู่ในเครื่องนี้มันมืดเนาะ โยมแม่สมบูรณ์มาจ๊ะมาแล้ว แม่พิชยา วงศ์พมิตรมาแล้ว สาธุอนุโมทนา ก็ เอกเนอร์ก็ก้อยผ่อกั๋นไปเนาะ ศรัทธาญาติโยมต้านตังหลาย อันใดเป๋นอันใดนี้ต้องหื้อคุณครูณัฐกิจ อีมังนี่ เดี๋ยวก่อนเน่อ ครูณัฐกิจ อีมัง เปิ้นว่ามันมืดนะ อะหยังมันมืดจั่งใด อาตมาภาพก็บ่เข้าใจ๋ มันมืดจั่งใด เดี๋ยวหื้อคุณครูณัฐกิจ อีมัง เข้ามาแถมเฟซนึ่งแล้ว คุณครูณัฐกิจ อีมัง เข้ามาเฟซของธรรมะนึ่งกำลังใจ๋กำ แล้วคุณครูณัฐกิจ อีมังจะได้บอกหื้ออาตมาภาพปรับเน่อ ว่าปรับหน้าจอหื้อมันสว่างใสแจ่มแจ้จาใดเนาะ ครูพีระเดชบอกว่าช่วงนี้งานหนักขนาดครับท่านพระครูครับ เอ๋เหรอ ก็จะได้เลื่อนเป๋นครู คส แล้วเหรอ โยมแม่เกสร นามแก้วบอกว่าบ่มืดเจ้า นะ ตกลงก็บ่มืด ก็ว่าบ่มืดมาเดี๋ยวเนี้ย เออ เพราะว่าภาพมืดกะ หลวงพ่อต้านอาจ๋ารย์ พระครูพระมหาจรัญ นี่ หลวงพ่อพระครูวิจิตรสุตาภรณ์บอกว่าภาพมืด เอ้า จะแก้อย่างใด คุณครูณัฐกิจ อีมัง ต้องเข้ามาแหมเฟซนึ่งเน่อ จ้างซอสุวิทย์ เมืองฝางมาแล้ว จะไปลืมนะ จ้างซอสุวิทย์ เมืองฝาง และคณะดาวรุ่ง โดยแม่ครูแสงเอ้ย สุริยมน หน้าเต็มจอก็น่ากะจะปรับจะได้นี่ ต้องหื้อคุณครูณัฐกิจ อีมังมาจ้วยแล้วเปิ้นเก่ง แม่สมบูรณ์มาจ๊ะบอกว่าบ่มืดเจ้า เอ๋เนาะ มันอาจจะคล้ำๆ ลง แต่มันต้องปรับนะ เพราะว่าอาตมาภาพก็บ่ฮู้ว่ามันจะปรับจะใด อาตมาภาพก็บ่ค่อยชัดเจนกับเทคโนโลยีหมู่เนี้ย สุวิทย์ เมืองฝางบอกว่า ผมบ่มืดเด้อครับ เอ๋เหรอ นักแก่เน่อ ฝนตกเนี่ย จ้อย ห่ำฝนเหียกำเหรอ เดิกมามาบม้อยน่ะเนาะ ม่อนผาดูอยู่เน่อครับ เอ๋เหรอ อ๋อ ท่านผู้ช่วยฟอร์ดบอกว่าม่อนผาดูอยู่ ม่อนผากิ๋นข้าวเยอะๆ เน่อ เออ กิ๋นข้าวเยอะๆ จะได้แข็งแรง แข็งแรงนะ ม่อนผา ผู้เฒ่าแห่งเขาเหลียงซานโล คุณโยมแม่นารี กระเป๋าผ้าฝ้าย สาธุอนุโมทนา โยมแม่สมบูรณ์มาจ๊ะ ปะกั๋นตี้งานธรรมสัญจรสันต้นเปาเน่อแม่เน่อ อนุโมทนากับโยมแม่พิชยา วงศ์พมิตร เปิ้นว่าขอแก้ข่าวหื้อโยมแม่กำเหรอ โยมแม่บ่ได้อยู่สันกำแปงสันทรายแม่โจ้เน่อ แม่พิชยา วงศ์พมิตร เปิ้นฮับกฐินนึ่งก๋อง 1,000 บาทเนาะ จากบ้านป่าตันวังสิงห์คำในเมืองเจียงใหม่ นี่ อันนี้อาตมาภาพฮับมาเรียบร้อยแล้ว บ่ได้แกะเน่อนะ นี่ โยมแม่พิชยา สาธุอนุโมทนา แล้วก็อาจ๋ารย์วันธนี วงศ์พมิตร เปิ้นก็ร่วมทำบุญมาแหม 1,000 บาท ก็จากป่าตันวังสิงห์คำเหมือนกั๋น แล้วโยมแม่กัลยา แซ่เตีย พร้อมลูกหลานเนาะ อันนี้บ้านบ่อสร้างก๋างจ้องเน่อ ตำนานนวลนางน้องกลางจ้องนะ แม่กัลยา แซ่เตีย โอ้ เปิ้นก็เป๋นเอฟซีรายก๋าน ฟังอยู่ตลอดเวลา ร่วมทำบุญมาเนาะ จากบ้านบ่อสร้าง สองสอง ก้าน้ำก้าไฟ สองหนึ่ง แล้วถวายพระครูวิโรจน์ใจ๊ส่วนพระองค์แหมซองนึ่ง ก็ได้ฮับมาจากก๋านตี้ไปเตสน์ตี้สถานปฏิบัติธรรมม่อนพญานาคราช คุณโยมสุทัศน์ ดีสุวรรณ ไหว้สาเจ้าท่านพระครู ฝนตกแถมแล้วเจ้า โอ้ ตกตกหยุดหยุดเนี่ย น้ำจะปอท่วมบ่าเดี่ยวนี้นะ โอ้ ตะคืนนี่ปอสะดุ้งตื่นนึกว่าใผมาต่อยประตู๋ แปลว่าคางคก บอกว่ามันฝนตก คุณโยมเพชรเนาะ กราบสาธุ สาธุอนุโมทนาเนาะ โยมปี้แดงสุดารัตน์ กองอรินทร์ ปี้หนานณัฐกิจ คุณครูณัฐกิจบอกว่า หน้ามันเต็มหน้าจอ แต่ว่ามืดอีกอะ มันเครื่องใหม่เนาะ คุณครูจะต้องมาจ้วยปรับหน่อยเนอะ เอาละ ในวันนี้อาตมาภาพจะเอาเรื่องอะหยังมาอู้หื้อฟัง ในรายการก็ต้องแข่งกับฟ้ากับฝนหน่อย ต้องระมัดระวังเนาะ ต้องระมัดระวังในเรื่องของยุง บ่าเดี่ยวนี้มันนัก แล้วก็โรค RSV ของละอ่อน ส่วนคนใหญ่ก็มาแถมแล้วเนอะ โควิด แต่มันเป๋นสายพันธุ์ใหม่ แต่เฮาก็ต้องระมัดระวังกั๋นไว้ แต่บ่าเดี่ยวนี้เนี่ย ไอ้ตั๋วโควิดเนี่ยมันก็สามารถตี้จะฮักษาได้เนาะ โดยก๋านป้องกั๋นและก็ฮักษาตวย แม่หลวงสายฝน จันทร์กุณนะเนี่ย แล้วก็โยมธิดา โอ้ ท่านพระครูชัยมงคลพิทักษ์ ก็ช่วงนี้เปิ้นเตสน์สันถี ออกตรวจเยี่ยมสนามสอบเนาะ นักธรรมชั้นตรี มาวัดพระบาทตากผ้าหรือยัง ถ้าบ่มาวันพรุ่งนี้เจอกัน See you again tomorrow เนาะ แม่เลี้ยงน้ำหนองจ๊างคืน มาแล้ว สาธุอนุโมทนา ศรัทธาญาติโยม แหมบ่ากี่มื้อกี่วันก็จะเป๋นวันออกพรรษาเนาะ พระเจ้าพระสงฆ์ศรัทธานาบุญตี้ปวารณาเข้าพรรษาตลอดระยะเวลา 3 เดือน วันตี้ 7 นี่ก็อาจจะเป๋นวันมหาปวารณา เป๋นวันออกพรรษา ฉะนั้นศรัทธาเฮาก็ทำบุญสุนตานกั๋นได้ต๋ามปกติ ส่วนวัดโบสถ์น้ำดิบนั้น วันตี้ 6 พระเจ้าพระสงฆ์ก็จะออกรับบิณฑบาต แล้วก็วันออกพรรษาก็นำมาทำบุญสุนตาน เปื้อว่าศรัทธาญาติโยมเฮาต้านตังหลายก็จะได้ร่วมทำบุญตักบาตร แล้วก็จะมีก๋านตักบาตรเทโวโรหณะ หลายสิ่งหลายอย่างหลายอันเป๋นบุญเป๋นกุศลเนาะ ก็ทำบุญสุนตานกั๋นได้นะ บ่าเมื่อเจ้าหน้าเต๋มจอ อันนี้ก็เปิ้นฮ้องว่า ใผดูจากเฟซบุ๊ก ธรรมะนึ่งกำลังใจ๋ อันนี้เปิ้นฮ้องว่าดูแบบใกล้ชิดนะ หันหัวงอกทุกเส้นเลย อันเนี้ยเปิ้นฮ้องว่าใกล้ชิดสุดละ หลายๆ คนบอกว่า ท่านยังหนุ่มยังน้อย ท่านยังหัวงอก ผมที่ขาวเหมือนดังดอกอ้อ พอตอมันต่อย อย่า หนังตามันย้อยไม่ได้พักผ่อน โอ้ เดี๋ยวได้ไปปลงอาบัติหื้อเหมาะเนาะ ก็มันเป๋นไปต๋ามธรรมชาติ อาตมาภาพก็มีหลากหลายเรื่องราว อย่างตี้ว่านั้นนะ ผึ้งได้กินใช่กินเพียงตัว ทางครอบครัวก็อิ่มกั๋น ฉะนั้นก็หื้อมันงอกไปเต๊อะ จ้างมัน มันเป๋นเรื่องของธรรมชาติ วันนี้อาตมาภาพจะเอาธรรมชาดกมาอู้หื้อศรัทธาญาติโยมตังหลายได้ฟัง ช่วงนี้ก็กระแอมกระไอหน่อย เนื่องจากว่าภาระหน้าตี้ก๋านงานนัก เดี๋ยวเสร็จจากนี้ จากก๋านออกรายก๋านแล้วอาตมาภาพก็จะไปสอนหนังสือ เปิ้นฮ้องว่าติวก่อนสอบ หื้อกับสามเณรเนาะ ในเรื่องของวิชาธรรมวิภาค วันนี้จะอู้ในเรื่องของอภิณหชาดก หมายความว่าคนเรานั้นน่ะมันมีตุ๊กข์อยู่สองประก๋าน ศรัทธาญาติโยม ทุกคนมีตุ๊กข์อยู่สองประก๋าน ตุ๊กข์อย่างตี้นึ่งคือ ตุ๊กข์เพราะความกึ๊ดเติงหา อาลัยหา สอง ตุ๊กข์เพราะว่าเสียก๋านเสียงาน ตุ๊กข์ประก๋านแรก ตุ๊กข์เพราะความอาลัยหา กึ๊ดเติงหาเนี่ย เปิ้นฮ้องว่าตุ๊กข์เพราะความผูกพัน ความพิไรรำพันนั้นก็เป๋นตุ๊กข์ ก๋านผูกพัน ก๋านพิไรรำพันเนี่ย มันบ่ใจ้เฉพาะกับคน มันเป๋นสัตว์สิ่งหิ่งห้อย เข้าของเครื่องใจ๊ ขนาดว่าต้นไม้ต้นตอก บางคนต้นไม้ต๋ายก็เป๋นตุ๊กข์ กึ๊ดฮอดเก๊ามะยมมีหน้าบ้าน กึ๊ดฮอดเก๊าผักละมีหลังบ้าน โอ้ ได้มาตังนี้กึ๊ดฮอดเก๊าสะแหล ยามเป๋นละอ่อนนี่ปะโต้ มาแป๊จะฮอดขึ้นเล่นบนเก๊าสะแหลเนาะ ทีนี้เมื่อบางทีบางครั้งเฮาได้พลัดพรากจากของอันเป๋นตี้ฮักตี้พอใจ๋ไป เฮาก็มีความอาลัยหากึ๊ดเติงหา กึ๊ดเติงหาคนนั้น กึ๊ดเติงหาสิ่งนี้ อันเนี้ยฮ้องว่าเฮามีความตุ๊กข์ประก๋านตี้นึ่ง วันนี้ออกรายก๋านแล้วก่าเจ้า กราบสาธุเจ้า วันนี้ออกรายก๋านแล้วแม่ปุ๊ เพราะว่า ป้อฮ้องว่าหยังก่อ อ๋อ ของแม่พิชยา 500 ก่า ก็บ่เป๋นหยัง เดี๋ยววันตี้ 5 ก็เติมแถมก่า อ๋อ อันนี้ 500 บาท อาตมาบ่ได้แกะผ่อ โยมแม่พิชยา อาตมาภาพบ่ได้แกะผ่อสักกำนี่ 500 บาท อี่หน่อเป๋นหยัง สาธุอนุโมทนา แล้วได้อีกก็ได้เป๋นบุญเป๋นกุศล เป๋นเจตนาอันดีอันงามเนาะ เนี่ย เพราะว่ามันเกิดความตุ๊กข์อย่างเนี้ย อาตมาภาพก็เลยขึ้นโพสต์ในเฟซบุ๊กว่า คนเราเนี่ย บางครั้งมันก็ต้องเปลี่ยนทิศทางไปบ้าง ถ้าหากว่าทางตี้เฮาอยู่ ณ ปัจจุบัน มันเป๋นตุ๊กข์สำหรับเฮา มันบ่สามารถตี้จะทำหื้อเฮานั้นมีความสุขได้ เหมือนกับตี้ภาพอาตมาภาพแชร์ บ่ใจ้ไปส่งเสริมหื้อคนฆ่าสัตว์นะ ตี้แชร์ก็คือภาพคนจ่อมเบ็ด ในขณะตี้เบ็ดจ่อมลงไปเนี่ย บ่มีปลาสักตั๋ว แต่ว่าลายตังหลังคนจ่อมเบ็ดเนี่ย ปลาเต็มไปหมด ถ้าคนจ่อมเบ็ดมันว้ายหลังมาจ่อมแหมข้างนึ่ง มันก็จะได้ปลากิ๋น อย่างใดก็อย่างนั้น คนเฮาศรัทธาญาติโยมตังหลาย ถ้าหากว่าอยู่แล้วมันตุ๊กข์ ตุ๊กข์ก๋ายตุ๊กข์ใจ๋ อยู่แล้วมันบ่สบายก๋าย มันบ่สบายใจ๋ เฮาก็ต้องออกมาเหีย หลายๆ คนบอกว่าต้านอู้เนี่ยมันง่าย ออกมาแล้วมันจะบ่ฮู้ไปไหน กำว่าออกมาเหียเนี่ยหมายความว่าออกมาจากสถานการณ์นั้นๆ ก่อน ถ้าหากสถานการณ์นั้นๆ มันปาเฮาตุ๊กข์ใจ๋นะ เฮาก็ต้องออกมาก่อน เนาะ ก็เลยบอกว่า บางทีบางครั้งเฮาก็ต้องแอ่วเหียพ่อง ทำงานมาทั้งปี๋เนี่ย หื้อโอกาส หื้อเวลาชีวิตได้เปิดหูเปิดต๋าพ่อง เนาะ อาตมาภาพนี่ แป๋งวัดวาอาราม จวนศรัทธาแป๋งหั้นแป๋งนี่เต็มเนี่ย ถ้าว่าเถิงเวลามาอาตมาภาพเอาไปได้ตวยก็บ่สามารถเอาไปได้ ฉะนั้นอาตมาภาพเมื่อกิ๋นแล้วตานแล้ว ตานไว้ในวรพุทธศาสนาแล้ว บ่อาลัยใจ๋ข้องหยังอะ ใจ้ไหม จะไปอาลัยใจ๋ข้องหยัง เฮาต๋ายเฮาจะเอาหยังใดไปได้สักอย่าง รถคันเป๋น 10 ล้าน 20 ล้าน ต๋ายแล้วมันก็บ่ใจ้ว่าจะไปตวยเฮาได้ ก็เลยบอกหื้อว่า ตี้เฮาตุ๊กข์เพราะว่าความพิไรรำพัน ความ ป้อฮ้องว่าหยังอะ ความอาลัย ความกึ๊ดเติงหา อาลัยอาวรณ์ก็เป๋นตุ๊กข์ได้ ตุ๊กข์เพราะว่าเสียก๋าน เสียงาน บ่ได้ไปทำก๋านทำงาน เจ็บบึดนึ่ง เจ็บออดๆ แอดๆ บ่ได้ไปทำก๋านทำงาน อันเนี้ยความตุ๊กข์ ความผูกพันมันก็เลยเป๋นบ่อเหตุแห่งความตุ๊กข์ได้อย่างนึ่ง อาตมาภาพจะเล่าเรื่องนึ่งหื้อฟัง ณ ป้อฮ้องว่าวังของพระเจ้าพรหมทัต วังพระเจ้าพรหมทัตราชเนี่ย มีพญาจ๊างอยู่ต๋นนึ่ง เปิ้นฮ้องว่าพญาจ๊างต้น พญาจ๊างต้นนี่เป๋นจ๊างของพระเจ้าพรหมทัต เวลาเปิ้นจะทรงไปผ่อบ้านผ่อเมือง พญาจ๊างต้นนี่ก็อยู่ตั๋วคนเดียวของพญาจ๊างนั้นนะ เพราะว่ามีศักดินาเป๋นพญาหรอก จ๊างอื่นก็บ่ได้อยู่ใก้ใด อยู่มาวันนึ่ง พญาจ๊างต้นได้ยินเสียงดังงิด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 นี่ลง ก็นึกว่าจิ้งหรีดแมงจอนกะอีเนาะ พญาจ๊างต้นก็ผ่อไปผ่อมา โอ้ย อันนี้มันเสียงอะไร ดังงิดงิดงอดงอด น่ารำคาญใจ๋ข้าพญาจ๊างต้นยิ่งนักอีโล พญาจ๊างต้นก็เซาะหาไปเซาะหามาแหละ เป๋นว่าต้นเก๊าของเสียงก็คือหมาน้อย หมาน้อย หมาน้อยธรรมดานี่นะ โยมแม่บัวคำพิเริง พญาจ๊างก็ผ่อ ไอ้ยา เป๋นว่าเสียงงิดๆ มาจากเจ้าหมาน้อยนี่เอง หมาน้อยหันพญาจ๊างก็ทำหน้าแป๋วแหวว งิดงอดงิดงอดอะเนาะ เพราะว่าหยัง มันใค่อยากกิ๋นน้ำ ใค่อยากกิ๋นอาหารตี้เขาเอามาหื้อพญาจ๊าง หมานี่มันเป๋นหมาโดนละโดนขว้าง พญาจ๊างก็ด้วยความว่าเป๋นจ๊างของพระเจ้าฟ้ามหาแผ่นดิน ก็เลยบอกว่า ไอ้หมาน้อย ถ้าหากว่าเจ้าอยากจะมากิ๋นข้าวกิ๋นน้ำมาเลย ข้าวป๋าอาหารของข้าพญาจ๊างต๋นมีอิ่มหนำสำราญ หมานั้นก็หันว่าพญาจ๊างมาเป๋นโต้ษกับมัน มันก็ก้อยๆ ก้าๆ ตั๋วกั๋วๆ แหละ พญาจ๊างก็เอางวงเคาะมาหาตี้จานน้ำจานข้าวเห็น หมานั้นก็ปะโต้ ด้วยความกั๋วก็กั๋ว หิวก็หิว จดแหละ บับเบ็บ บับเบ็บ พญาจ๊างเอ็นดูมันน่ะ เป๋นดีน่าฮัก เป๋นดีน่าเอ็นดู กิ๋นเข้าไปเลยเจ้าหมาน้อย หมาน้อยก็ส่ายหางดอกแดกดอกแดกดอกแดกละ โอ้ มันได้กิ๋นอิ่มกิ๋นเต็ม มันเป๋นอย่างเนี้ยทุกวัน จ๋นว่าพญาจ๊างต๋นกับหมาน้อยเนี่ยมันสนิทสนมกั๋น หมาน้อยก็ตึงไปไหนละ อ้วนอุตุ ได้กิ๋นข้าวตวยพญาจ๊างต๋น โอ้ ขี้ปุ๋มนี่มันตึงไหวหยิ่งไหวยากอะ พญาจ๊างต๋นกับหมานี่เล่นตวยกั๋นวันค่ำเป๋นวันค่ำนะ นอนก็นอนตวยกั๋น เล่นก็เล่นตวยกั๋น วันนึ่งพญาจ๊างต๋นสะดุ้งตื่นไปว่า หมามานอนทับแก่นต๋า นึกว่าพญาจ๊างนึกว่าต๋ามันบอด ปะตุ๊ปะลาปะเล็ด หมาตกดังงั่ง พญาจ๊างก็ฟั่งเอางวงเข้าไปอุ้มหมา ทีนี้คนตี้เปิ้นเฝ้าพญาจ๊างต๋นในภาคกลางคืนน่ะ มันเป๋นเวรลุงใจ๋กับเวรไอ้แซมหรอ ได้ยินเสียงหมามันฮ้องงั่ง นึกว่ามันเกิดเหตุอะหยัง เอ้า แซม มึงไปผ่อลูกบ่าแซมบ่า จ๊างกิ๋นหมาละกา แซม ลุงใจ๋ว่าไปเลย จ๊างเนี่ยมากิ๋นหมาหั้น มันไปแน่ ฮะ มันไปแน่ แซม ขนาดกูผ่อข่าวตะวา มันมีข่าวแม่กิ๋นจิ๊งลูกก็มีนะแซม ลุงใจ๋นี่ก็เลอะเทอะทะ เลอะเทอะหยังก็เลอะเลือนไปละ อันนี้ก็ใผไปมีตี้ไหน แม่มากิ๋นจิ๊นลูกมัน ใจ๋ร้ายไส้ระกำลำไปกะ แต๊งนะแซม มันว่าตังหนองตังคืนปุ้นนะบ่า โอ้ ลุงใจ๋ว่าไปเลย ตังหนองตังคืนบ้านบุญเมืองบุญ เปิ้นมีครูบาอาจ๋ารย์ แล้วมันกิ๋นลูกมันแต๊ อี่ลุงใจ๋ ผมยังบ่หันข่าว ก็แต๊นะกะแซม ลูกมันปิ้งจิ๊นไว้เมื่อเจ๊า กะลุกโฮงเฮียนมาจะกิ๋นแมลง แม่มันไปปะใส่เหียก่อน ก็เลยกิ๋นจิ๊นลูกมันนะ ลูกมันลุกโฮงเฮียนมา ไห้วายวายวาย แม่มันกิ๋นจิ๊นปิ้ง โอ้ ลุงใจ๋ ถ้าหากว่าบ่เติ๊กว่าอายุห่างกั๋นนี่จะเอามากอกโจดแล้วเน่อ แซม มึงจะไปชั่วกะบ่า อ๋อ เป๋นว่าแม่กิ๋นจิ๊นปิ้งลูกมัน ไปผ่อตวยกั๋นลุงใจ๋ มันเป๋นอย่างใดแต๊ เมื่อสองคนไปเนี่ย โอ้ เป๋นว่าจ๊างเอางวงก้อยๆ ตบหลังหมา ปลอบหมา บ่หื้อหมาสะดุ้งละ เอ้า แซม กูว่าแล้วหั้นก่อ มันก่ำลังจะกิ๋นหมาแต๊ก่อย จ๊างนี่อย่างใด มันเป๋นผีสือกะแซม ไปใจ้หยังลุง จ๊างก่ำลังปลอบใจ๋หมาน้อยอะ พญาจ๊างต๋นเปิ้นมีจิตใจ๋ดี บ่ใจ้อคติอย่างลุง โอ้ อี้ก็มีกะแซม เออ มีเนี่ย ไป ลุงไปเคลียร์กับผมเรื่องแม่กิ๋นจิ๊นลูกก่อน เออ รับรองหัวโนแน่ๆ ไอ้แซม ช้าอยู่ใหญ่แล้วแซม กูไปก่อนแล้วเน่อ ลุงใจ๋ล่นไป แซมไล่ตวยไปปุ้นน่ะ ตกแหมวันนึ่งมา ในขณะตี้ลุงใจ๋กับไอ้แซมก่ำลังเผี้ยวคอกจ๊างจะส่งเวรแล้วเหรอ มีคนมาแอ่วหา แล้วมาปะใส่หมาน้อยเนี่ยก่ะ นอนอุ่ยปุ๋ยอยู่หั้น พญาจ๊างต๋นออกไปปุ้น ออกเตียวก๋ำลังก๋ายปุ้น ไอ้แซมปาไป เปิ้นเป๋นประจ๋ำ เมื่อเจ๊าต้องเอาพญาจ๊างต๋นไปเตียวออกก๋ำลังก๋าย หมาน้อยก็นอนอุ่ยตุ้ย ลุงใจ๋ ลุงใจ๋ เอ้า ไอ้ติ๊บหมู มึงมาหยังนี่ โอ้ ก็ผมมาแอ่วนะกะ โอ้ หมาน้อยน่าฮักดีแต๊ โอ้ ผมขอแหมบ่ได้ว่า หมาลุงกา บ่ใจ้ บ่ใจ้หมาลุง หมาไอ้แซมกา บ่ใจ้ บ่ใจ้ ลุงจะแป๋งเสียงสูงอะหยัง ก็มึงย่ำเถิงลุงไหนติ๊บหมู โอ้ สุมาเต๊อะ อันผมขอแหมเนาะ มันน่าฮักดีลุง โอ้ ผมจะเอาไปเลี้ยงปู๊น โตยใบจั๋นบ่ อาจจะหา อะหยังก็ติ๊บหมู เออ บ่ใจ้ลอ ผมจะเอาไปเลี้ยงโตยหมาย่าจั๋น มันมีวัดบ้านหั้นตวง กูหูฟาดกะติ๊บหมู กูได้ยินว่าใบจั๋นอี้นะ เออ บ่เป๋นหยังลุงใจ๋ ลุงนี่ก็อคติแหมละ อันก็เอาไปเต๊อะบ่าเนาะ มันบ่ใจ้มีเจ้ามีของลอติ๊บ ลุงใจ๋ก็ปั่นหมาหื้อไอ้ติ๊บไป ไอ้ติ๊บก็เปียหมาได้ก็ใส่ซ้ารถปิ๊กอะ หมานั้นก็มึนต๋าแหมกำ โห อันนี้บ่ใจ้ตี้อยู่ของพญาจ๊างต้นเลยเนี่ย เอาล่ะ มีเจื้อกฮัดคอเหีย พญาจ๊างต้นปิ๊กมานี่เซาะหา ไอ้สุนัขตั๋วน้อย ข้ามาแล้ว ข้ามาแล้ว สูมีไหน เซาะหาหมาน้อย ศรัทธาญาติโยม เพราะว่าจ๊างต้น พญาจ๊างต้นกับหมาเนี่ยมันอยู่ด้วยกั๋นมาเมินเนี่ย มันเกิดความผูกพันกั๋น คุณโยมสุภัทรา วีระอนันตวัฒน์ มันเกิดความผูกพันกั๋น ไอ้หมาน้อย มึงไปอยู่ไหน ออกมาบ่าเดี่ยวนี้ หมานั้นก็เหงาอยู่บ้านไอ้ติ๊บโมงปู๊น ตั้งตั๋วก็ตั้งเหงาแหละ จ๊างก็บ่กิ๋นข้าว หมาก็บ่กิ๋นข้าวอะ จ๋นกระทั่งว่าคนดูแลมาปะใส่ โอ้ ป้อพญาจ๊างต้นยังผอมไปเหีย ผ่อลอ หัวมีก้ากระดูก หรือว่าอาหารบ่อร่อย คนตี้เปิ้นดูแลเปิ้นก็พยายามเอาอาหารอย่างดีหื้อกิ๋น พญาจ๊างต้นก็บ่กิ๋น ก็เลยไปถามลุงใจ๋ก่ะ ลุงใจ๋ สูดูแลจ๊างต้นอย่างใด ข้าวป๋าอาหารบ่กิ๋น โอ้ย ผมก็ช่วยเต็มตี้แล้วนะครับ อุตส่าห์เอาหญ้าไปหื้อกิ๋น อ้ำ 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 อย่างใดก็ได้ มันตึงบ่กิ๋น เอ๊ะ พญาจ๊างต้นบ่เกยเป๋นอย่างอี้มาก่อนลุงใจ๋ หรือว่าพญาจ๊างต้นนั้น มีความเศร้าโศกเสียใจ๋อะไรหรือเปล่า ลุงใจ๋ลองกึ๊ดผ่อลอ กึ๊ดไปกึ๊ดมา พญาจ๊างต้น มันก็บ่มีเมียเต๊อะลูกครับ หั้นลอ เอาหลังขึ้นโคตร โคตร โคตร เอ๊ะ พญาจ๊างต้นก็ยังบ่ได้มีกู้ หรือว่ามีใผตี้พญาจ๊างต้นสนิทสนมก่อ แต่ว่าผมก็บ่ใจ้ครับ ขนาดเตียวใก้ยังโดนหางฟาดดังตาบเขี้ยวฟักปอหล่อน ก็ว่าแต่วันนี้มันมีหมาน้อยครับ ฮะ มีหมาน้อย ครับ อยู่ตวยกั๋น เล่นกั๋นวันค่ำเป๋นวันค่ำ แล้วหมาน้อยมีไหน ไอ้จิ๊บโมงเอาไปก่อครับ แล้วใผหื้อมันน่ะ ผมเนี่ยก่ะ เสียงดังหยัง เอาละลุงใจ๋ ไปตวยเอาหมาน้อยเนี่ยมาบ่าเดี่ยวนี้ ลองดูดูว่า ถ้าหมาน้อยนี่ปิ๊กมา ป้อพญาจ๊างต้นจะดีขึ้นก่อ เอ้า หมาน่ะครับ บ่ใจ้หมอ เออ น่าจะไปมาเถียง เดี๋ยวข้าจะสั่งตัดคอแล้วเน่อ นั่นแหละ ชัวร์แต๊ ลุงใจ๋ก็ไปตวยเอาหมาน้อยตี้ไอ้ติ๊บโมงปิ๊กมา เมื่อเอาหมาน้อยมาปล่อย หมากับจ๊างต้นเนี่ยปะโต้ล่นเข้าหากั๋นแหละ พญาจ๊างต้น ไอ้สุนัขตั๋วน้อยมาแล้ว สุนัขก็ ป้อพญาจ๊าง ป้อพญาจ๊าง เนี่ยล่นเข้าหากั๋น พญาจ๊างต้นดีอกดีใจ๋เนาะ โอ้ เอางวงเข้าหวั่นหมาน้อยนั่นนะ คุณโยมสุดารัตน์ เจือจาน ด้วยความรักคิดถึงอะ หมาน้อยนั่นก็งังงิงอะ ปะโต้ ตั้งแต่นั้นมาพญาจ๊างไปไหนเอาหมาขึ้นหลังไปตวย กั๋วเขาลักเอาหมาน้อยมันไปอะ กิ๋นข้าวกิ๋นน้ำได้อย่างเก่า อ้วนอุ้ยปีดีงามอย่างเก่า คนเฝ้าก็บอกว่า ลุงใจ๋ กำนี้จะไปนับได้นับหื้อเปิ้นเน่อ ผ่อตวยว่าเปิ้นฮักกา เป๋นของใผกาเน่อ ถ้าพญาจ๊างต้นต๋าย ต๋ายนะ ลุงใจ๋จะเป๋นโต้ษนะ โอ้โห ไหว้สา ผมก็บ่ฮู้เนาะครับ เฮ้า หมาน้อยกับพญาจ๊าง มันเป๋น my friend กั๋นเนาะ นั่นแหละ ลุงใจ๋ มาสลิดอู้ฝรั่ง ก็ปะกาเมืองนะ ก้า ซื้อขนมปังหื้อกูกิ๋นนะ แตงกิ้วเน่อแชมป์ เนี่ย คนเรามันบอกว่า พลัดพรากจากของอันเป็นที่รักที่พอใจก็เป็นทุกข์ ดังนั้น อาตมาภาพเลยบอกว่า อะไรก็ตามเนาะ ถ้าหากว่าเราไปยึดติด บ่ว่าจะเป๋นหยังก็ต๋ามอะ ยึดมากก็ทุกข์มาก ยึดน้อยก็ทุกข์น้อย ไม่ยึดไม่ทุกข์เลย อย่างอาตมาภาพตี้ยกตั๋วอย่างเนี่ย แป๋งวัด แป๋งวา แป๋งอุโบสถ แป๋งวิหาร พระครูวิโรจน์ต๋ายไปก็ดี อะหยังไปก็ดีเนี่ย ถามว่า จะเอาไปตวยได้ก็เอาไปตวยบ่ได้ ฉะนั้นเฮาก็ต้องตานหื้อเป๋นของสาธารณะไว้ในพุทธศาสนา แล้วเฮาก็เก็บเอาความปีติ เก็บเอาความอิ่มบุญนั้นไว้ เก็บเอาความปีติในบุญนั้นไว้ แค่นี้เฮาก็เป๋นบุญละ บ่เจื้อไปถามหลวงป้อท่านพระครูสิริวชิโรภาส หลวงป้อรองเจ้าคณะอำเภอเมืองละปูนเต๊อะ หลวงป้อเปิ้นทำบุญนี่นะ โอ้ อันนั้น 1,000 อันนี้ 2,000 อันนั้น 3,000 อันนี้ 5,000 อันนั้น 7,000 อันนั้น 10,000 เนี่ย มาวัดโบสถ์น้ำดิบเหลือ 500 อ่ะ เออ แซวหลวงป้อ ดังนั้นก็ หื้อเฮาต้านตังหลายได้พินิจพิจารณาอย่างเงี้ย ว่า เออ ยึดมากมันก็ทุกข์มาก ยึดน้อยมันก็ทุกข์น้อยเนาะ ไม่ยึดเลยมันก็ไม่ทุกข์เลย แต่ถ้าเฮามันหลีกเลี่ยงบ่ได้ เฮาก็พยายามยึดหื้อมันน้อยตี้สุด ถ้าจะยึดเอาอะหยังหื้อนักก็คือยึดเอาพระสัทธรรมขององค์พระสัมมาสัมพุทธเจ้าเน่อ หื้อมันนักเข้าไว้ เนาะ แล้วคุณครูณัฐกิจ ถ้าหากว่างก็เข้ามาแอ่วมาเยี่ยมมาเยียนนะ มาปรับหื้อหน่อยเนาะ มาจ้วยกั๋นปรับอะหยังก่อเนี่ย โทรศัพท์เนี่ย มันยังใก้ล้ำเหลืออั้น โอ้ หน้าเต้าด้งเต้าเหิงนี่ดู อ้วนอุตุเนี่ย เจ๊งงามเหมือนพระครูสิริวชิโรภาสว่ะ ถ้างามอย่างพระครูวัดสัปปะฝ้ายยังแขวน เอาละ ศรัทธาญาติโยมท่านสาธุชนตังหลายเน่อ เวลาหมด หมดเวลา วันนี้ก็สนุกสนานกับรายการและธรรมชาดก ในเรื่องราวของความตุ๊กข์เพราะความผูกพัน อภิณหชาดก ว่าด้วยก๋านติดหมู่ติดฝูง ติดหมู่ติดจุม ก็มาอู้มาจ๋าหื้อกับศรัทธาญาติโยมต้านตังหลายได้ฟังกั๋นคืนนี้เนาะ อนุโมทนาต้านตี้ปวารณาร่วมเป๋นเจ้าภาพบุญกฐินไฟฟ้า อาตมาภาพจะติดตั้งระบบไฟฟ้าตี้อุโบสถแป๋งใหม่เนาะ ต๋อนนี้ยังบ่มีไฟเตื้อ มืดตึ๊กมืดตัน ก็มีตี้เพิ่มเติมมา โยมแม่วัฒนี วงศ์พมิตร อันนี้ 1,000 บาทเนาะ แล้วก็แม่พิชยา วงศ์พมิตร ตะกี้เปิ้นว่า 500 บาทเนี่ย สาธุ แล้วก็บรรดาศรัทธาญาติโยมตี้ได้ฮู้จักมักคุ้นอาตมาภาพ ปะตี้ไหนก็ทักทายกั๋น ร่วมทำบุญกั๋นเนาะ ฝากความกึ๊ดเติงหากั๋นเนาะ วันนั้นอาตมาภาพไปเตสน์ตี้วัดวังแดง ตำบลอินทขิล แม่แตงม่วนงานสันเล้า ศรัทธาเปิ้นก็ โอ้ ฮู้จักต้าน ฟังต้านมาเมินละ อี้นะ บ่ได้หันตั๋วแต๊ โอ้ ฟังในวิทยุเนี่ย โอ้ สีเฒ่าแต๊เฒ่าว่า ตั๋วแต๊เลาะ เฒ่ามากั๋นแต๊นะ โอ้ย ขึ้นธรรมาสน์บ่มาแปลหัวเข่าก่อน อ้าวละ เฮามาปะกั๋นใหม่ในวันพรุ่งนี้เนาะ ศรัทธาญาติโยม ช่วงนี้อาตมาภาพก็มีเวลาตี้จะมาอู้มาจ๋ากับศรัทธาญาติโยมกั๋นนักขึ้นเนาะ แล้วก็ค่อยๆ ปรับทุกสิ่งทุกอย่างหื้อมันเข้าเนื้อเข้าตั๋วไปก็แล้วกั๋น สำหรับในค่ำคืนนี้ โชคดีมีความสุขทุกๆ ท่าน 111 บุญรักษา